นี่ในผิวบีโกลนี่โบแต่ว่าเพเยดิอันนี่ทุบทาร์เดวอเตอร์เมลอนโกลผิวจีจีโกลกลาสกินนี่โบไปใส่ในโบวอเตอร์เมลอนเจลลี่ซีรัปสีมันเปลี่ยนไหมซอสจีจีเลยโกลนี่โบส่วนเบลล่าเย่วอเตอร์เมลอนไนท์ครีมเลยเลมอนโลเมนเฮ้ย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 เอาซะอ๋อแต่ยีเลยโหลเลยยีโดนเลยอ๋อซ้ําจําไม่ยีโดนงาโดนแม่ด้วยมีมาเตียมาอ๋อทีนี้อ่ะดิอําเภอเกิดมาอีสั่นเนี่ย DMGS เมคอัพကိုสัตว์เต็มเมคเสร็จมั้ยลูกยีเฉยပြီးတော့ဒီနေ့16နှစ်လောက်တာပေါ့เนาะကုန်ပြီဒါပေမဲ့ကြည့်ရအောင်ကုန်ပြီနှစ်ပတ်ဆောင်ပါซับแผ่นไล่ได้เฉิง73ရက်နေတယ်อ่ะတရက်แท้มาอกလုံးกုံตัวได้ခါจ้ะတော့ဒီนี่ไม่เสร็จเสียอ่ะไม่ရှိอยู่ไอ้တော့ถั่วทาพี่ตาถั่วทาดี300เว้ย4อันนี้ป่ะบ่า400 300เฮ้ยตําใหญ่เหรอครับครับตําใหญ่อันนี้ถั่วทาพี่ตาดี KSW Beauty Korea เนี่ยเอามาอีย้อมนี่จ้ะซับเมคอัพซับพาวเดอร์เนี่ยเอาไอ้อย่างนี้นักขวยเอาไอ้ MGS ก็ป่ะเนาะโหโหลจินได้ตัวชื่อเลยชินเลยพรีออเดอร์โอ้เต็นโลย่าอ๋อဆိုတော့မိုင်းတို့ဒီနေ့ live ပြန်လာပါအာဒါလည်းကိုယ့်ရဲ့ဟောပေါ့နော်ဆရာတဲ့မှာလည်းပါလာပြီပေါ့နော်ဒီလိုမျိုးဆိုတော့ကျားချာကျွေးလိမ့်မယ်ဟဲ့ဖေးဒါကြတော့ဘယ်လိုခေါ်မလဲဆိုတော့ကိုကိုတောက်တောက်ဟောလေဒါ makeup ဆရာကတကယ်ကို makeup ပညာရှင်ထုတ်တဲ့ပစ္စည်းဆိုတော့ဒါပြောစရာမလိုတော့ဘူးဟို makeup ပညာရှင်ထုတ်တဲ့လူတွေကဒါထုတ်ပြီးတော့ဒါကဘာမှရအောင်စားနေဆိုတော့ဒါမိုင်းတို့ထုတ်တယ်ဆိုတော့ဒါဘာပြောအတိုင်းတိဝဲတာရဲ့ကိုယ်လည်းအဲလုတ်ချင်တယ်ပေါ့နော်ဒါပေမဲ့ကိုရီးယားတော့လုတ်နိုင်တဲ့အင်အားလည်းမရှိဘူးပါတယ်ခေါ့ဘာချောင်းရှိတယ်ဘာချောင်းရှိတယ်နော်ဘာသာမဲခဏပြေးလက်ဝတ်ဝဲဖြစ်ပါတယ်အရန်အားကြရဲပုံကန်သူတွေကျမ်းမာချမ်းသာပါဟုတ်လေခုနဘုရားရှိခိုးတာလားသူကျိန်သာတိုက်တာမသေးဘူးသူမနဲ့သူမနဲ့ဆိုရင်ဘုရားဖူးဘုရားပို့ဆိုလို့ရှင်တယ်လေသူတငယ်ချင်းနဲ့သာပြောလင်းလင်းရဲကျိန်သာတိုက်နေရလားသူဘုရားရှိခိုးနေလားဘုရားရှိခိုးနေတဲ့ကျိန်သာတိုက်တာဟုတ်တယ်အဲ့ညမတော့ဆိုအရန်အားကြရဲဒီ KSW ဖက်တရားပေါ့နောက်ခုဆို MGF ဒါနောက်တစ်မျိုးထပ်ထပ်ပြီးဆို MGF GDS GS G ပေါ့နော် MGS MGS ပါလေပြောပြလိုက်ပါပြောပါ MJ ဆာပါလေမာဂျီဆန်ပေါ်မာဂျီဆန်ပြောမာဂျီဆန်ပြောမာဂျီဆန်မာဂျီဆန်မာစီမာဂျီဆန်ဒါဆိုသူကဒါပြန်ပြောပါလေမာဂျီဆန်ပြောပြောသုံးမျိုးဆိုတော့တမျိုးအုပ်ဆိုတော့ဒီနေ့ညတော့ဒါညိုပြီးတော့အုပ်စုပေါ့နော်ဒါကတော့ဒါညိုညိုပြဒါတိတ်ကြီးဘက်ကတော့ဖြူတီပေါ့ပါပါခါပဲဖြူတီရမယ်တရားဖြူတီရဖြူတီရ200တရား200တရားဒါတိတ်ကြီးညိုမီနေရမတိတ်ကြီးကိုမိုင်အနေရောက်လာမိုင်တို့ညကညိုညိုမီပေါ့နော်အဲ့လိုမျိုးပေါ့အသားညိုရဲ့ဆိုတော့မြုံမီကတော့အာမာကြီးကဟုတ်တယ်လိန်နေတယ်မြုံမီဆိုရင်တော့ကိုနဲ့စစ်ကြရလေးနဲ့စစ်ကြရလေးနဲ့အေးတကယ်ကိုနဲ့လိုက်တယ်လေအေးလာလာလေးနဲ့အေးဘာလဲလေဟိုတလောထဲကအဲ့လိုမိုင်းဒါ product at the mix at the mix ဆင်မှာကုန်သွားကြတော့လေအရင်ဝန်တာတယ်ဘာလို့ဆိုတော့အာဒီကိုကာလာမှာဒါစီးပွားရေးမှာဒါဟိုဒီကို sold out ဖြစ်တယ်ဆိုတော့အရင်မပေါ်ကြတာပေါ့နော်အဲ့တကြောင်လေမိုင်းတို့နေကိုရီးယားလည်းကိုလီစာအားချပြီးသားကိုမိုင်းဖြစ်တဲ့အာပြီးလို့ရှင်ဒီလို product တွေထွက်တာလည်းမရက်ကိုရိုင်းကလည်းနေကိုရီးယားအရင်အာဘယ်လိုလုပ်လဲအားချရပေါ့နော်အနည်းစင်တိုင်းလည်းလုပ်ချင်ပါသေးတယ်ဝင်နော်အိမ်မက်တယ်နော်ဟုတ်ကဲ့ပါဟုတ်အခုစီးပွားပြန်မက်တယ်ဒါတော့ထက်ထက်ထက်ပေါ့ HHH ပေါ့ဒါတော့ NNN ပေါ့သမီးတို့ရိုးပဲရောင်းစားမှာပါအဲ့ဒါတော့ကျန်တဲ့ NNG ဘာကြောင့်လဲအဲ့ဒါကြောင့်မို့လို့ခုညီမတွေနဲ့အဲ့လိုဖြစ်ပါဆိုလို့တခြားစီးပွားတခြားလုပ်ကိုလုံးရတဲ့စတိုင်တက်လောက်ပဲခွဲလုပ်လိုက်မှာတော့စောင်းအောင်ထုတ်မယ်ဘာလို့လဲစုံပြီးအုပ်နေရရောင်းချောက်တော့ကျင်းစားရင်တိုက်တယ်ဟုတ်ဘေးလည်းပြောလို့ပါဘာကြီးရောလူလေးတော့ဘာလို့ဟုတ်မာကြီးကတော့လင်းတို့ဒီပေါ်တာလေမာကြီးဆိုတာလင်းရဲ့မေပေါ်တာမင်းရဲ့ဆရာလည်းဖြစ်တယ်အဒီအမေကြီးလင်းတို့ဒီမာကြီးချီမှာအလုပ်လုပ်ထဲကအမေကဒီပေါင်တာတွေကိုရိုင်းပေါ့နော်ตัดเนาะอะไรเนี่ยบุรีโจฉีทาเนาะป่ะแล้วมวยอ่ะมวยเนาะแล้วป่ะแล้วไปสัตว์แต่เฉยมาเนี่ยปาวราสัตว์แต่ဥစ္စာอ่ะလေမာယူရဲ့လူတိုင်းကိုခေါ်တာဆန်နေရဲ့အမွေယူကြတာမာယူอ่ะဆက်သူကเนาะ second generation second generation သူတို့က third generation third generation ဒီဒီဖြစ်နေလေဖြစ်နေပြီဆန်ပေါ့เนาะမေးရမေးကတ်တွေဆက်ပြီဆိုရင်အဲ့ဆက်တဲ့အောက်ဒီအတော်မမဲ့ရဒီအောက်ကပေါ့เนาะဒီအောက်ငုံငတ်မှာ
ยงไงถ้ากูมาสับสบ้านาสัตว์ดอกมีสีตะก้าปีชาอะไรเนี่ยไอ้มาอันนี้ชิดจะน่าอยากไปหวยอ่ะแต่มีอ่ะสวยสวยอ๋อมีดาวลุ้นมาสวยแต่มีอ่ะสวยไอ้กูเรียกบุรีเดี๋ยวมาทำไมไอ้ชูซ่าจะมาอีกเรื่อยเอ็กซ์เพียร์ยาละมาอีกเรื่อยปวดตัวเลยอาทิตย์ก็รอดีมาอีกจู่ๆเรียวเลยเต็มที่อ่ะมาแล้วหนึ่งข่าวอ่ะต้องช่วยเลยป่ะฮ่าฮ่าฮ่าสลับสีลุกก้อนใช่ไหมต้องจุดดีเนี่ยกู้เสียเรื่องต้องกู้เสียทั้งวันเปลี่ยนเลยมีมีหมดแต่บุญยังหนูว่าใจยังก้าวในสูงจังเดียร์เนี่ยเนี่ยแหละกูอยู่บ้านเลยรู้ไม่มีหรอกลิ้นลมยุตัวนี่แหละตะมีเลมวยท่าแหละกูกูกงอยู่บ้านเลยทีนี้ดิฉันดิฉันมามีแซ่มาจ่าดีเราเลยกูอยู่บ้านเลยจ้าจ้าสงบจ้าหลุดเยอะจ้าเยอะลิ้นลมตะมีเลจ้าเยอะฉันมามีมีน้ำเย็นยามีน้องน้ำเนี่ยป่ะแต่แซ่พี่ด่าเนี่ยVictoria Sunset. Hello. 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 Hello.เดี๋ยวบอลลูนก็ส่งเงินทบไปจะมาเอาไม่ดูเลยเลยเนาะเฮ้ยเอาไม่ดูอาการเลยเดี๋ยวจะติดฉาบมาไหมเนาะฉาบมาไอ้ฉันเนี่ยก็เฮ้ยอันนี้ตัวนี้บอลลูนเจนูบาร์โรชิเดเนาะเอ้ยยูจังเดียวไม่มาเลยจีบ่าไม่มาเลยจีบ่าเจ้าว่าจะมีละถ้ามาเลยแม่เจ้าจะเนี่ยตีละแม่ก็เลยเนี่ยแหละถึงแค่พี่รู้ชื่อไม่ใช่อันนี้จีบ่าจีเจ็ดขนาดอะไรอย่างนี้ก่อนเลยเนี่ยแหละเฮ้ยขี้อ่ะแม่เลยงาเลยแค่อะไรว่าสั้นชิเดสั้นแต่เด็ดสั้นแต่เด็ดแต่สิแซ่พวกเล็กแซ่ว่าบ่กระโดดเนาะแซ่ไม่ตะบี้เลยสิเนาะแซ่แต่เด็ดแซ่แต่เด็ดสบายเลยแซ่แต่เด็ดเนาะมีเนาะไอ้งาอะห่ามาปาดิดูดิเล็กตัวจะรอพี่แม่ตรงไหนตะกั่บไปหลุดเลยมึงบอกอิงกันดูเล็ดชูเย็นเนี่ยเนี่ยอะไรอะไรเนี่ยชิมจูเล่ไม่จูเลยดูเล็ดแซ่แต่ปาดิอ้าช่างแม่นั่นแหละสิเออเว็บนี่ยาวจ้าเดี๋ยวไปหาเมียเพื่อมาเลยยี่ไงเนี่ยเดียวเว็บไอ้ตายไอ้ยี่ไงอยู่คุณนับยากเหรอกูอ่ะกูกูจ้าจ้าเสียงกันวีนะก็มาเรียนในโรงพยาบาลในโรงพยาบาลหนูตัวเสียงเหมือนเด็กพอหรอกูจ้าไม่ได้เนาะเราเรียนเนาะมาพูดเลยแป๊บบอกเลยเลยกับจีเลยแป๊บสิยังไงเนี่ยก็ยังตั้งเนี่ยป้ากันเนาะนี่น้องอาบ้าบอกเลยนี่มันน่าบัสต์ตากาลิงลิงเขาไม่รู้จักการเขาเลยเราต้องมาเลยเนาะที่กันน้องส้มเนาะเอ็มมาจังแกมาทีพี่วิญญาณมาเนี่ยไปเจอแกมาเชื่อพอดีเลยนะพี่วิญญาณมาเนี่ยมีดีโทรย้อนมาเยอะเตี้ยมาแต่พวกเสียแซนเราชี้เลยเราเลยเอาแซนไปส่งยังไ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 งนี่อันนี้ไม่ถูกอ่ะมึงอ่ะจีอ้าวด่าดิบ่ด่าดิโอเคมามาอีกรอบทีนี้ไลฟ์กูป่ะเนาะอินเทอร์วิวดาลงไปจ้ะเนี่ยมีเตียများอารมณ์ของเจตุชูติมาเลยพี่รอมาอีกรอบทีนี้มาดิมาอีตาตะมี้นี่เนี่ยเปียวๆชิวๆป่ะเนาะซิซิลงๆเลยดิโลမျိုးไลฟ์นึกไม่ยาละอ้ายเจตุติมาเลยจิชุอาเป็งนี่จาแม่ปริศาများอารมณ์ชิคินเนี่ยตีများอารมณ์ก็เลยเจตุอ้ายติมาเลยเจตุติมาโอเคบายซียูโอเคบายซียู